책 읽으라 잔소리 대신 이것을 선물한 천재 아빠의 비밀. 아이에게 책 좀 읽어라. 잔소리 하시나요? 독일의 교육학자 카를 피테는 달랐습니다. 그는 아들에게 책을 읽으라고 강요하는 대신 엄밀하게 선정한 인문 고전이 가득 꽂힌 책장을 선물했습니다. 그의 교육 철학은 명확합니다. 책을 강요하지 말고 선택할 수밖에 없는 환경을 설계하라. 아이는 명령 때문에 읽는 것이 아니라 환경이 제공하는 흥미로운 지적 자극 때문에 스스로 읽기 시작합니다. 당신의 독서 습관도 마찬가지입니다. 이 지혜가 와닿았다면 좋아요와 구독으로 환경의 힘을 믿으세요. 댓글로 당신의 인생 책장을 설계해 보세요.